हाय फ्रेंड्स, मैं हूं अली खान। आप देख रहे हैं अली खान के आर के चैनल। जो भी पहला बार अपने चैनल का प्लीज सब्सक्राइब करने का। फ्रेंड्स, नैनू में अली खान, मैं चुस्तुनार अली खान के आर के चैनल। फर्स्ट टाइम मन चैनल कुछ प्लीज सब्सक्राइब चेन ब्रदर। फ्रेंड्स, मैं चूसे संत वेटी आंध्र प्रदेश काकीनाड जिला जी मावेडाड़ा अंडी गोल्ल मावेडाड़ा प्रति मंगलवार रोज संत अने जरूत उदय आर गंट सारी उदय एन तुम मार्केट मंच पीक उ लेट सवेवा एन गंटल रावच्छ तुम पद पद दाका पन्े दाका सतने अड्रस इंकोसारे आंध्र प्रदेश काकीनाडा जिला जी मावेडाड़ा अंडी गोल्ल मावेडाड़ा प्रति मंगलवार रोज संत इध मेन रोड रामचंद्रपुरं सामर्लकोट वे दारी जी मावेडाड़ा अनेटपड़ी इकड़ उ मन को जी मावेडाड़ा वेर मावेडाड़ा रेनायी अंदकने अन्नी सारू जी मावेडाड़ा अट्ना गोल्ल मावेडाड़ा ट्रैन द्वारा रावे इट तिरुपति वेप नीचे वेवा तिरुमल एक्सप्रेस उ बिक्कोल रैलवे स्टेशन आगे बिक्कोल रैलवे स्टेशन किमीटर उ बस द्वारा वेवा विजयवाड़ा नीचे रामचंद्रपुरा वी रामचंद्रपुरा इट सामर्लकोटक वे बस सामर्लकोटक वे बस सतने जो सो मत जाति कूड़ी मंच क्वालिटी कल पड़ल वस्तना रीसेंट मार्केट की सो अवतल पट चूड़ी सैज सन्न तला दें तिगी चूस सतने बेस्ट उ गेद क्वालिटी परंग धरल वेरे विषय धरल इकड़ा लोकल वाले एक्वर डैरी वाले एक्वर मार्केट इकड़कोचे सो गेद चूड़ी मत क्वालिटी कड़कना ले तली सूरीवे वस्तनाई इकड़ी रे मूड नागे नागो नाग तुल सूरीवे उड़ा सो अवतल पक रेनाई अभी कुछ सैज कहूँ धरल एला अड़कान ट्रई चाहूँ अवतल पक अमुताजु तुम आई टाइम इपटी सो रेट अड़ी तेजना कंपे गेद अम्मड़ी जस्ट इपड़े अम्मेसर एंतारना तोब एन 98,000 गेदे अम्मड़ पे जेके डैरी अंडी द्राक्षारम जेके डैरी नीचे गेदे को मार्केट पद गेद पद गेद गेदे 98,000 मीद अम्मड़ पे जेके डैरी फाम नीचे गेदे अने मार्केट गेद पद गेद मार्केट अंदर इधे 98,000 मीद 98,000 मीद इध अम्मड़ पे गेद चूड्स क्वालिटी प्रकार सो चाल मंदिर थैंक्स सो चाल मंदिर चूस्ट दाखिल बारे जरूर नागल्ल सो चूड्स गेद दी क्रउड सो क्वालिटी परंग बेस्ट ऐसी बेरम चुनाव बेरम चो चूदा सो एंत गेदे वाले शंकर मार्केट गेद केद क्वालिटी प्रारंभ चूड्स मंच गेदे सो पद हेवी सैज बाड़ी मात्रम चाला चाला तिप्पंडले कनिपिस्तुंदि सो इक्कड 99% एला मार्केट जरुगुता उंटदंटे अदि इला काकुंडा फ्रीगा उन्नप्पुडु मार्केट लो वीडियो तीसुकुंटे बागुंटदि 99% इक्कड रैतुलु लीजुकु मादिरिगा तीसुकुंटा उंटारु लीजुकु मादिरिगा कोनुक्कोवडं अलांटिदि जरुगुता उंटदि सो मळ्ळा रिटर्न इवि मार्केट कि वच्चेटप्पुडु मंचि सैज लो बागा कनिपिस्ता 92,000 मीद एन्नि लीटर्ल पाल वच्चिना पद लीटर पाल पक् अने तुम्बे इधंतना एन रहा सो ने मार्केट रावटी आलमूर को लेटी आलमूर सत चूसको इकट्ड वस्तना 82,000 एन भाई रेल मीद चुनार अगारी सो तली पड़ी एक्वे गेद चला हेवी सैजो ईतकाल उड़ी अंत नागो ईत ऐदो ईत अला उ सो पल्सर्स चर्म हईट को तक सैज गेद एज उड़ी सो पद चूड्स संकल कभी एवरदी एंतार अड़क एज उड़ी एज उ सो इन चूड्स पदने चला गेद सैजूड़ा चार
ఏం చెప్పినారు బాబా ఇది 100 రూపాయలు ఎన్ని లీటర్ల పాలు అవ్వచ్చు బాబా 5 5 10 లీటర్ల అనేది పాలు అవుతదండి 100 రూపాయలు అనేది బేరం చెప్పినారు ఏజ్ ఉండొచ్చు సైజ్ కూడా మీకు క్లారిటీగా కనిపిస్తా ఉంది ఇక్కడ గద అమ్ముడిపోయింది కొత్త తాడు చేస్తున్నారు పాలు తీసారా లేదా తీలేదు ఇంకా అది పాలు తీస్తారు తర్వాత అడుగుదాం మనం ఎవరు లేరు పక్కన ప్రస్థానికి तुलसुरी मलसुरी मोदी रेडवे अभी ఈ కార్నర్ లో మొత్తం తొలిత పేయిల్ ఉంటాయండి మొత్తం తొలిత పేయిల్ ఇవి 80000 నుంచి 110 లక్ష 20000 దాకా విల్ల గదలు ఉంటాయి అన్ని పడ్డలేనండి మొత్తం 10 12 ఉంటాయి ఈ రోజు ఇంకా ఎక్కువగానే ఉన్నాయి 15 దాకా ఉన్నాయి ఇవి మొత్తం తొలిత పడ్డలే 80000 కాని నుంచి ఈ విల్లని నేను 1-4 సార్లు చూపించున్నాను ఈ వీడియోలో అన్ని తొలిత పడ్డలు మనకు డైరీ ఫామ్ పెట్టుకోవాలనుకునే వాళ్ళు ఇలాంటి ఇంట్రెస్ట్ చూపించడం లేదు ఎక్కువగా రైతులు మాత్రమే ఇటుపక్క చుట్టుపక్కల ఉండే రైతులు మాత్రమే ఎక్కువగా ఈ పడ్డల్ని ఇష్టపడుతున్నారు అంటే సపోజ్ ఇలా వీళ్ళ లెక్కలు ఎలా ఉన్నాయి అంటే సపోజ్ ఇది ఇప్పుడు 80000 కొన్నారు ఇక్కడ వచ్చే ఏయితకు వచ్చేటప్పటికి ఇది 120000 కి వెళ్తది అన్న నమ్మకం ఈ మేపే మేపుని బట్టి అది ఇంకా వస్తది అనేసి లెక్కతో ఇక్కడ వాళ్ళు కొంటా ఉన్నారు సో 85000 అంట ఇప్పుడు ప్రస్థానిక దాని బేరం పెట్టుకుండేది సో మొత్తం 10 15 దాకా ఉన్నాయి ఇవి తొలిత పడ్డలే ఉన్నాయి మొత్తం మార్కెట్ లో మీరు చూడొచ్చు 80000 70000 110 ఫైనల్ 110000 దాకా ఇక్కడ వీళ్ళ మెయిన్ రోడ్ లోనే ఇవి సో అన్ని తొలితవేనండి సో ఇక్కడ దాకా ఇది చూస్తున్నాం ఇంకా లోపలికి వెళ్దాం మార్కెట్ లో 6 నిమిషాలు వచ్చేసింది ఇప్పుడు దాకా అమ్ముడిపోయినట్టు ఏం కనబడలేదు సో 9:30 10 అవుతుందండి టైం ఇప్పుడు దాకా ఒకటే కొనుగోలు అమ్మకాలు అయినట్టున్నగా నాకు కనిపించినాయి ఈ మొత్తం మార్కెట్ లో రెండు వైపులా గేదలు అనేటి మీకు ఉంటాయి ఓ అక్కడ వేరే ఒక గేదని పాలు తీస్తున్నాడు చూద్దాం ఒకసారి ఇప్పుడు దాకా నాకైతే ఏం బేరాలు జరగలేదండి 9:30 10 అవుతుంది కొనుగోలు అయినట్టు ఏం కనిపించలేదు ప్రస్తానికి సో ఈ లోపల ఇక్కడ జేకే డైరీ ఫామ్ నుంచి గేదలు వచ్చినాయి దగ్గర దగ్గర 10 వచ్చినాయి ఆ వీడియో రేపు వస్తది మీకు ఇలాగా ప్రతిరోజు సంతలు అనేటివి వేసేస్తారండి జేకే డైరీ నుంచి స్టార్టింగ్ లో మీరు ఒకటి చూశారు ఇవి వచ్చేటప్పటికి రోజును బట్టి చెప్పున్నారండి 65 నుంచి 75 నుంచి 85 నుంచి ఆ గేదెని బట్టి ఈత కాలాన్ని బట్టి మారుతూ ఉంటాయి తొలి ఈత పేలు అనేటివి ఎక్కువ తీసుకొని వస్తూ ఉంటారు అన్నగారు జేకే డైరీ ఫామ్ ఇది ద్రాక్షారామం నుంచి ఉంది సో మాక్సిమం మార్కెట్లకే అమ్మేస్తూ ఉంటారండి 99% మార్కెట్లకు అమ్ముతూ ఉంటారు రోజువారీగా 4-5 అలా లోకల్ వాళ్లే వచ్చి తీసుకొని పోతూ ఉంటారు నంబర్స్ దీని కూడా నేను టైటిల్ దగ్గర పెడతాను మీరు స్క్రీన్ మీద మీరు కాల్ చేయవచ్చు 65000 కాని నుంచి పట్టలు ఉంటాయండి 65000 స్టార్టింగ్ ఉంటాయి 130 దాకా 12 లీటర్లు అనేది పాలిస్తూ ఉంటాయి 10-12 లీటర్లు అనేది పాలిస్తూ ఉంటాయి ఇవన్నీ జేకే వాళ్ళవండి 10 గేదెలు తెచ్చున్నారు జేకే డైరీ ఫామ్ నుంచి ఇక్కడ ఒకటి కనిపిస్తుంది చాలా సేపటికి పాలు తీస్తూ ఉన్నారు అమ్ముడిపోయినట్టుంది ఎంత మీరు కొన్నారనా ఐడియా ఉందా ఎంత ధర కొన్నారనేది ఎంత కొన్నారనేది తెలుసా 1-10 110000 మీద కొన్నారంట అండి ఇది ఎన్ని లీటర్ల పాలు చెప్పినారనా 5-5 10 లీటర్ల పాలు 110000 మీద కొన్నారండి ఇది పాలు తీస్తున్నారు దగ్గరికి వెళ్తే కష్టం సో 110000 మీద ఇది రెండో గేద ఇప్పుడు దాకా మార్కెట్ లో చూసినట్టు అమ్ముడిపోయిన వాటిల్లో 1,10,000 10 లీటర్స్ మిల్క్ పర్ డే గా సో రోడ్ లో కొద్ది క్రౌడ్ ఉంది సో దాని వల్ల కెమెరా జూమ్ అవుట్ చేస్తున్నా సో ఇది వచ్చేటప్పటికి 65000 మీద కొని ఉన్నారు అంటున్నారు 50000 మీద 60000 మీద కొన్నారు అన్నగారు ఇది సో క్రౌడ్ ఎక్కువగా ఉంది కెమెరాకు యాంగిల్ సరిపోవటం లేదు అసలుకి అందుకనే ఇలా తీయాల్సింది 60000 మీద ఇది అమ్ముడుపోయింది గేదెలు వచ్చేటప్పటికి గోవింద్ గారండి గోవింద్ గారి గేదెలు ఇవి హెవీ సైజ్ లో ఉన్నాయి మొత్తం ఈ రోజు మార్కెట్ లోకి 16 గేదలు తీసుకొని వచ్చారంట 16 నంబర్స్ తీసుకొచ్చారు వీళ్ళ గేదలు వచ్చేటప్పటికి 12-16 లీటర్లు పాలిచ్చే గేదలు ఉంటాయి హెవీ సైజ్ లో 120-130 అలా ఉంటాయండి వీళ్ళ గేదలు వచ్చేటప్పటికి 12-16
16 లీటర్ల లైట్ పాలు ఇచ్చేటువంటి అన్ని హెవీ సైజ్ గేదెలు మొత్తం 16 వేసుకొని వచ్చారండి ఈ రోజు మార్కెట్ లోకి మా దగ్గరికి తయారే సో ఇవన్నీ వీళ్ళవే ఒకరివే ఇవి మొత్తం హెవీ సైజ్ గేదెలు అనేటువంటి 120 130 గా ఉంటాయండి కనిపించే గేదె కూడా అమ్ముడుపోయిందండి అవతల పక్క ఇంకో గేదె కూడా పాలు లాగుతున్నారు అది కూడా చూద్దాం మనం ఇది కనిపించేది వచ్చేసి మీడియం సైజులో ఉంది ముర్రా క్వాలిటీ అనేది కనిపిస్తూ ఉంది 63,000 మీద కొన్నారంట 63,000 మీద కొన్నారంట మీడియం సైజులో ఉంది పాలు తీశారు ఇప్పుడే దాన్ని పాలు తీసేశారు ఆయన ఫోన్లో మాట్లాడుకుంటున్నారు ఎక్కువ మాట్లాడడానికి అవకాశం లేదు 63,000 మీద ఇది కొనడం అనేది జరిగింది అక్కడ ఉండే ఆకి తీస్తున్నారు అది కూడా అమ్ముడుపోయింది అది కూడా చెక్ చేస్తాం ఒకసారి గేదె కూడా అమ్ముడుపోయింది దాన్ని కూడా పాలు తీస్తున్నారు వేయలేదా సో రెండు తిప్పండి కొద్దిగా సో అన్నవి ఒక రెండు ఉన్నాయి ఒకసారి చూద్దాం లాగండి లాగండి రెండు గేదెలు ఉన్నాయి ఎన్ని అండి రెండు ఉన్నాయా సో ఇదేం చెప్పినారండి చూడే పాడేది చూడు చూడుది 75,000 ఎన్ని లీటర్లు పాలు అవ్వచ్చండి 4 లీటర్లు అవుతుంది 4 సో 75,000 మీద రోజుకి 4 లీటర్ సారీ 8 లీటర్లు అనేది పాలు ఇచ్చే గేదె చూడు గేదె తొలిస్తుంది అనేసి చెప్పినారు ఇంకొకటి కూడా ఉంది అక్కడ అది కూడా చూద్దాం మనం ఒకసారి అన్నగారు 75,000 అనేది చెప్పినారండి సో రెండో గేదె వచ్చేటప్పటికి ఈ గేదె అండి ఇది కూడా పెద్ద సైజులో ఉంది సో దీన్ని కూడా ఒకసారి అడిగితే ఇది కూడా చూడు గేదె అండి సో ఇది ఎన్ని లీటర్లు పాలు అవ్వచ్చండి 5-5 10 లీటర్లు అనేది పాలు అవుతుంది అనేసి చెప్పినారండి సో దీన్ని కూడా ఒకసారి తెలుసు ఎన్ని నెలల సూడి మీద ఉన్నది తయారైన వారం 10 రోజుల్లో ఈనేస్తుంది అది ఎంత చెప్పినారండి 110,000 అనేది దీని ధర చెప్తున్నారండి కనిపించేది వచ్చేటప్పటికి 10 లీటర్లు పాలు అవుతుంది వారం రోజుల్లో ఈనేస్తుంది అని చెప్పినారు 110,000 మీద 1,10,000 అండి సో ఇక్కడ గేదె అమ్మేస్తున్నారు దగ్గరికి వెళ్లకుండా దూరం నుంచి చూద్దాం పాలు తీస్తున్నారు ఇది ఎంతకి ఇచ్చినారు ఎవరు కొన్నారనేది అడిగి ఆయన మాటల్లోనే ఒకసారి అడిగి తెలుసుకుందాం సో మీరు కొన్నారన్నా 63,000 మీద 63,000 అండి 63,000 మీద కొని ఉన్నారంటున్నారు ఇది కొనేసి పాలు తీస్తూ ఉన్నారు ఇది కూడా తొలిత పేయ్ అండి వారం 10 రోజుల్లో డెలివరీ అవుతుంది తొలిది ముర్రాది కనిపిస్తూ ఉంది మనకు సో 110,000 మీద బేరం చెప్తుంది 1,10,000గా దీని ధర అనేది చెప్తున్నారు తొలిసూరి పేయ్ ఇది 110,000 మీద బ్రదర్ చెప్పినారండి తొలిసూరిది ఎక్కువగా తొలిత పడలే ఎక్కువ వచ్చినాయి మార్కెట్లో మనకు సో చూడొచ్చు హైట్ పరంగా కానీ ఆ గేదె వచ్చేటప్పటికి క్వాలిటీ ప్రకారంగా 110,000 అనేది చెప్పినారండి నిన్న సాయంత్రం మధ్యాహ్నం 3-4 నుంచి వర్షం కుమ్మేసింది ఇప్పుడు చూస్తే అసలు నిలబడలేకున్నాం ఉక్కపోస్తుంది కింద నుంచి పైదాకా తడిసిపోయి ఉన్నాం అట్టే లోపల అక్కడ ఒక గేదె అమ్ముడుపోయింది పాలు తీసేస్తున్నారు అది కూడా చూసుకుందాం ఒకసారి సో ఇది అమ్ముడుపోయిందండి పాలు తీస్తున్నారు దగ్గర నుంచి వెళ్లకుండా దూరం నుంచి చూసుకుందాం అవతల పక్కకు వెళ్ళి చూద్దాం ఒకసారి అవతల పక్క నుంచి కూడా షేప్ కనిపిస్తుంది ఎంత ఇచ్చారనేది ఒకసారి అడిగి తెలుసుకుందాం అయిపోయింది పాలు తీసేసారు ఎన్ని లీటర్లు పాలన్నా సో 84,000 మీద అమ్మారు 10 లీటర్లు అనేది పాలు ఇస్తుంది 8 లీటర్లు అనేది పక్కా హామీ మీద అనేది ఇచ్చామనేసి లోకల్గా కొన్నారు ఇది హామీ అండి ఇక్కడ ఉండే వాళ్ళకి ఏంటంటే గ్యారంటీ అనేసి చెప్తున్నారు ఆ 8 లీటర్లు పాలు కనుక ఇవ్వకపోతే మీరు రిటర్న్ తీసుకొచ్చి ఇవ్వచ్చు అనేది 10 లీటర్లు రోజుకి పాలు 84,000 8 లీటర్ల పాలు హామీ మీద ఇస్తున్నారండి పక్క నుంచి చూద్దాం కొద్ది క్లారిటీ కనిపిస్తుంది పక్క జనాలు ఉన్నారు 84,000 మీద ఇది అమ్ముడుపోయిందండి 8 లీటర్లు పాలు పక్క అనేసి చెప్పినారు 10 లీటర్లు ఇస్తా ఉంది 8 అయితే పక్క అని చెప్పినారు గ్యారంటీ మీద ఇది 75,000గా చెప్పినారండి ఇది 75,000 అనేది అన్నగారు చెప్పినారు 75,000 అనేది చెప్పినారు 4-4 8 లీటర్లు అనేది పాలు ఇస్తుందని చెప్పినారు సో 75,000 అండి దాని దూడ ఎదురుగా ఉంది 75,000 మీద చెప్తా ఉన్నారు అనేది చెప్పినారు ఇంకా నాకు నిలబడే ఓపిక లేదు మార్కెట్లో 11 అవుతుంది టైము
నా వల్ల కావటం లేదు సో ఎక్కువ సేపు మార్కెట్ లో ఉంటే ఏమవుతుందంటే అది ఒక రకమైన స్మెల్ వచ్చేస్తుంది బాడీలో వచ్చేస్తుంది ఆ స్మెల్ అసలు నిలబడలేకున్నా కొద్ది కష్టంగా ఉంది సో ఐ హోప్ మీ వీడియో నచ్చిందని ఆశిస్తున్నాను అండి థాంక్యూ ఫ్రెండ్స్ సో చాలా తిరిగి 6 గంటల నుంచి లేచి 5:30కి వెళ్ళేరాని రోజు ఆలమూరు సంతకి సో చాలా సేపటి నుంచి తిరిగి తిరిగి ఆశ తీయాలి కదండి మన దగ్గర ఇలాంటి గదలు ఉన్నాయనేసి సో ఏవి అమ్మకాలు ఏం జరగలేదండి చూద్దాం ఒకసారి మళ్ళీ 10 నిమిషాలు ఆపి వీడియో మళ్ళీ కవర్ చేద్దామండి